আসসালামু আলাইকুম, প্রিয় ভিউয়ার্স, দেশে এবং দেশের বাইরে যে যেখান থাকি দেখরা, আপনাদেরকে সবাইকে অসংখ্য ধন্যবাদ। প্রিয় ভিউয়ার্স, আজকে ভিডিওটা খুবই গুরুত্বপূর্ণ। ভিউয়ার্স, আমরা এখন আছি সাদিপুর রাজবাড়ি। সো ভিউয়ার্স, রাজবাড়ি আইছি আমি, আপনারে দেখাইমু যে রাজবাড়ির বর্তমান অবস্থা। তো রাজবাড়ি সম্পর্কে তো আমাদের যে ধারণা, এই ধারণা থেকে আমার লগে যে চাচা আছইন, চাচার গেছে আমরা এই রাজবাড়ি সম্পর্কে জানমু, রাজবাড়ির ইতিহাস সম্পর্কে জানমু, ইনো কিলা কিতা অইছে বা এখন তারা কই আছইন, রাজবাড়ি যারা বংশধর আছইন নি না আগে একবারে শেষ বা হিন্দু আর মুসলমান আছলা, সব জানমু আমরা চাচার গেছ থাকি। Please like and subscribe Horror In channel. আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। আচ্ছা, আপনার নামটা? আমার নাম সিদ্দিক মিয়া। সিদ্দিক মিয়া। আপনে এখন কিতা কররা? আমি আল চাষ করি, তখন অউ আলি ফালাইছি আমি। আমি সব সময় ইতা বাওয়া খেতি করি। বাওয়া খেতি করি। আর এমনিও আমরা সবই আমরা দেখাশোনা করি। ভিতরে বাওয়া খেতি আপনে করছইন নি? ভিতরে বাওয়া খেতি অউ আমি করছি। আচ্ছা, ইখান তো আমরা যতটুকু পাইছি রাজবাড়ি। রাজবাড়ি। সে রাজবাড়ি, ইটা কোন সাইড? আমরা যেন আছি, ইটা কোন সাইড? আমরা ইটা অইলো গিয়া বারবাড়ি। বাইর সাইড? বাইর সাইড। বাইর সাইড। বাইর সাইড। আর ভিতর সাইড অইলো গিয়া? ভিতর সাইড অইলো গিয়া ওয়ালর ভিতরে। ওয়ালর যে ভিতর, একটা ভিতর সাইড। ভিতর সাইডে দেখইন কুনু ঘর বাড়ি নাই, একটা খালি বাঘ ঘর দেখছি আমরা। একটা ঘর, এটা নারায়ণর ঘর। নারায়ণর। ইনো কিতা যায়, হিন্দু না মুসলিম আছলা রাজবাড়ি? রাজবাড়ি এখানো আপনার হিন্দু আছলা। হিন্দু ভাই আছলা। হিন্দু আছলা। তে তারা রাজবাড়ি তারা বংশধর এখনো আছইন নি জীবিত? আছইন, সবউ আছে। সকল আছে? সবউ আছে। এখন তারা কুনো আছইন? অখন আছে আপনার সিলেট, মণিপুরি রাজবাড়ি, তারা এখানো বাসা বাড়ি করিয়া, আর বাসা করছে আপনার ইসলামপুর। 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 তারা এখানো বাসা দোতলা আছে, তেতলাও আছে এখনো। তে তারা আইন নি কেনে দেখা দেখি? আইন, মাঝে মাঝে আইন। মাঝে মাঝে আইন। ওই দিন দেখইন আপনার ধানর গুলা, এটার মাঝে ও, আপনার টিনর একটা কি ধানর? এইটা ধানর গুলা। ধানর গুলা। ইনো ধান রাখতো তারা? এখানো ধান আপনার প্রায় 100 মনর মতন আছিল, ওই দিন খুব ইচ্ছা গেছইন। কি ধান আয় কই থাকি? ধান জমি থাকি আয়। ও, মানে এই দিন বড় বনটা দেখরা। জি, বড় বন। বড় আইলটা। এই আইলটা তোমার ভিতরে আপনার এখানো দুইয়াল জায়গা আছে, ও বাড়ির লোকে। দুইয়াল জায়গা? দুইয়াল জায়গা আছে। এই বাড়িত কতখান জায়গা আছে জানেন? বাড়িটা আমি জানবো না গিলা, এই বাড়িত অইলো 10 কিয়ার জায়গা। 10 কিয়ার জায়গা লইয়া 10 বাড়ি? কিয়ার জায়গা লইয়া বাড়ি আছে। তো ভিতরে বিল্ডিং আছলো নি আগে? বিল্ডিং নাই, আগের জমানাত তো আপনার হাফ ওয়াল আর টিনর বেটন দিয়া দিয়া আছিল। তার রাজবাড়ি কতটুকু রাজত্ব করতা? আপনার এরার জায়গা তো আপনার অনেক জায়গায় আছে। আপনার গোয়ালাবাজারর সাইডে কিবা তোমার হেমেদি বানাইয়াও, হেমেদি নবীগঞ্জর সাইডেও অনেক জায়গা আপনার তারা এরা পাইলে। আছিল। ইটা 8 নম্বর আছিল আপনার তারা তালুক। তালুক 8 নম্বর আছে? 8 নম্বর তালুক। আচ্ছা। তে ও ঘরটা কিতা? ও যে এই ঘরটা অইলো গিয়া আপনার কাছারি ঘর, খাজনা পত্র লওয়া অইতো। খাজনা লওয়া অইতো। জি। আর তারা দিত আপনার সরকাররে। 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 তে আপনার ছোটকালো তারা দেখছিলা নি? দেখছি। তারা যে শাসন দেখছিলা নি? যে সময় খাজনা পত্র নেওয়ার সময় আমরা দেখছি। দেখছিল? দেখছি। তারা ব্যবহার কিলা আছলো? ব্যবহার ভালো আছে। ভালো আছলো। ব্যবহার ভালো আছে। তো এখন ইগুলা দেখাশোনা করে কে? এই যে বাড়ি ঘর আছে বা এটা দেখাশোনা কেউ দেখা লাগে না। এই আমরা আশেপাশে যারা আছি, আমরা সবই আমরা দেখি। আপনাদের ওদের? অন্য আছে না নিয়ে, এই যে এসেং তেসেং করইন, আমরা এই ধরনের নাই। মাশাআল্লাহ। তো ওটা দিঘি নাই নি? ও, এটা দিঘি। দিঘির এটার মাঝে মাছ আছে। মাছ পালেন, তারা মাছ পালেন? না, তারা না, এটা আপনার ও বাড়ি বান্যা বাড়ি আপনার অনু দেনে। অনু গিয়ারি তোমার ফিশারি, তার বেটারে তোমার করে। তারা যখন বাড়ি করে নাই, ফিশারিটা। মানে এটা দিঘি অইলো গিয়া রাজবাড়ি, তো রাজবাড়ি। তারা না হিসাবে এরা মাছ টাছ পালায়। এরা মাছ টাছ পালায়। ওই যে তারা কইছে খাও, সমস্যা নাই। তা ইগুলা কিতা আগর ঘর না নতুন? না, এটা নিলি গরু ঘর। গরু ঘর? গরু ঘর আছে। নয়া ঘর অইছে মনে হয়। নয়া না, এই ঘর তোমার এই দিনে 2004-র বাদে আর দিনে আপনার তো গৃহস্থী ছাড়িচ্ছইন। তখন না, ও ঘরর মাঝে আপনার ওদিনে একটা স্কুল আপনার ওদিনে বেটি মাইনষের দিনে পড়াইতো। ও ঘর আপনার স্কুল আছিল। স্কুল আছলো আগে। স্কুল আছিল। আর হউ ঘরটা? আর এই ঘর অইলো দেবতা মণ্ডপ। দেবতা, তারা দেবতা রাখতা, পূজা করতা। পূজা দেনে অইতো। পূজা করতা। পূজা। এই ফিলারটা কিতার? বুঝি এই ফিলার ইয়া বাড়িতে একটা বাটুরা তারা তারা। তো একটা তারা অংশ হাতারাইছে। ও, বুঝছি, বুঝছি। তো সব তখন দেখলাম যে তার যে ওয়াল যেগুলা, যে ওই যে দেয়াল আছে, খুব স্ট্রং, খুবই শক্ত। এটা তোমার, এটা তো বিলাতি মাটির ওয়াল নায়। তে? এটা অইলো গিয়া আপনার চুন আর গোয়ার খড়। মানে বুঝছি না। গোয়ারে ভিজাইয়া, গোয়ার খড় দিয়া আর চুন দিয়া আপনার ইটা গাঁথনি। গাঁথনি? ইটা গাঁথনি। এখনো স্ট্রং আছে? অখনো শক্ত। তার গেটটা সম্পর্কে কইবা? এই গেটটা দেন আপনার, যে সময় তারা তোমার এখানে আছিল, আর বেশ, যে সময় পয়লা চমচমি আছিল, মণিপুরি থাকতো আপনার, ও দুই সাইডে আপনার জায়গা বিছনা আছিল। বিছনা আছিল। বিছনা আছিল। তখন তারা চক্কর দিয়া আর ইয়ে অনো ইয়া জিরাইতো, অনো ঘুমাইতো। আহা। তো আগে তারা রাজ করছে তারা। মণিপুরি, মণিপুরি তোমার জো আছিল, চৌকিদার আছিল। বুঝছি তো। আমরা আজকে খবর পাইছি, আমরা আইছলাম তো কইছে মোরে রাজবাড়ি আছে। তো আইলাম দেখাত, আসলে দেখে খুব ভালা লাগলো। আর আপনি যেহেতু রাজবংশ তারা দেখছইন, তারা শাসনামল দেখছইন। বুঝছেন? এখন তো তারা মনে হয় আইছে না আর। আর মাঝে তো আপনার তারা গিয়া জইছে না। যদি যে সময় আপনার 51-ত যে সময় জরিপ অইছিল, ও জরিপর সময় খালি ও সাদিপুরর গানটা আপনার দেবতার নামে রাখতো। আজকে কুমারী পূজা আপনার বছর দুইবার করতে পারতো। তখন সরকারে নিছিল গান। নিছিল কি? সরকারে গাং নিছে। বুঝছি। তখন ছাড়িচ্ছে তারা, ইটা বুঝছে না। আমরা যে মেলান আপনার মসজিদও আপনার যে ওয়াকফ করি দেই জাগা, ইটার কোনো খাজনাপত্র নাই। এরা মূলত ইনো ব্রিটিশ আমল ছিল? ব্রিটিশ আমলর। ব্রিটিশ আমল। ব্রিটিশ আমল। যুদ্ধর সময় কিতা অবস্থা আছলো? যুদ্ধর সময় তো আপনার এক লগে তো হলু আমরা ভাগনা আছলো। দৌড়ো। রাইত 9টার সময় রান্দা ভাত থইয়া, একেবারে বাড়ি বেটিন হুরুতাইন লইয়া আর আমরা তোমার পশ্চিমেদি দৌড়ো। এদি? পশ্চিমেদি দৌড়ো। ইবায় বিমান যাইতো, যুদ্ধ বিমান? দিনও মারছে। মারছে? দিনও বিমানে মারছে। হ্যাঁ। ঠিক আছে, বাবু, আচ্ছা। আমরা চাচার মূল্যবান সময় নষ্ট করলাম। না, লাগে। প্রিয় ভিউয়ার্স, আমরা চাচারে পাইয়া আমরা সঠিক ইতিহাস জানলাম। তারপর যদি আপনারা কোনো ইতিহাস জানি না থাকইন ই বাড়ি সম্পর্কে, তাহলে কমেন্ট করবা। আর যদি আপনারা রাজবাড়ি এটা দেখিয়া থাকইন, আপনারা দেখিয়া থাকইন, তাহলে অবশ্যই অবশ্যই কমেন্ট করবা। কমেন্ট কইরা আপনে কইবা যে আপনে রাজবাড়ি আছইন বংশধর, আমরা খুশি অইমু। সো, আপাতত আমরা সাদিপুর থাকি বিদায়, রাজবাড়ি থাকি বিদায় নেই, ভালা থাকবা। আমার চাচার লাগি হকলে দোয়া করবা, আর চাচারে পাওয়ায় আমরা ইতিহাস পাইছি। তো কিন্তু কইলেও আমরা দর্শক উদ্দেশ্যে দর্শকর উদ্দেশ্যে এখন আল্লাহ তারারে ভালা রাখউক্কা। চাচা আপনার লাগি দোয়া করছইন, আপনার লাগি দোয়া করবা। আর শেষমেশ এখনো যারা সাবস্ক্রাইব করছইন না আমার চ্যানেল করিলে বা কমেন্ট করি আপনার মতামত জানাইলে বা রাজবাড়ি সম্পর্কে আপনে কতটুকু জানইন বা আপনে যদি বংশধর অইয়া থাকইন তাহলে আপনে কমেন্ট করবা। সো আপাতত দয়ামিত্তি রাজবাড়ি থাকি বিদায় নেই, ভালা থাকউক্কা। আসসালামু আলাইকুম।